ఈ మధ్యన చాలామంది గన్ సర్వీస్ చేస్తున్నారు. అంటే మనకి ఏసీ రిపేర్ చేయడానికి వచ్చిన వాళ్ళు ఈ ఏసీ ఏదైతే ఉందో దాన్ని మన ప్రెజర్ జెట్తో అయితే సర్వీస్ చేస్తూ ఉంటారు. ప్రెజర్ జెట్తో సర్వీస్ చేసినప్పుడు చాలామంది చేసే మేజర్ మోస్ట్ మిస్టేక్ ఏంటంటే ఈ బ్లోయర్ మోటార్ ఏదైతే ఉందో దీని తాలూకు బ్లోయర్లోకి హై ప్రెజర్ తోటి అంటే దాదాపు 120 PSI తోటి వాటర్ని పంపిస్తారు. పంపించినప్పుడు ఈ మోటార్లు మామూలుగా అయితే మనకి ఒక 1440 అంటే 1500 RPM లోపు తిరగడానికి ఇవి మోటార్లు డిసైడ్ అయి ఉన్నాయి. కానీ ఎప్పుడైతే ఈ మోటార్ తిరగాల్సిన దానికన్నా 1400కు బదులు 5000 10,000 RPMలో ఎప్పుడైతే మోటార్ తిరిగినప్పుడు డీసీ మోటార్లు అయితే పర్టికులర్గా కాలిపోతున్నాయి. ఎందుకు కాలిపోతున్నాయి మనకు అది తెలుసుకోవాలి. ఖచ్చితంగా ఫ్రెండ్స్, మీరు ఎప్పుడైనా జెట్ సర్వీస్ అంటే ప్రెజర్ జెట్తో కనుక మనం సర్వీస్ చేసేటట్టయితే ఈ ఈ మోటార్ ఏదైతే ఉందో బ్లోయర్ మోటార్ తాలూకు బ్లోయర్కి ఒక స్పాంజ్ మొక్క పక్కన పెట్టి సర్వీస్ చేయండి. లేదా బ్లోయర్ మోటార్ పట్టుకుని దాంట్లో వాటర్ కొట్టండి తప్ప ఎట్టి పరిస్థితుల్లోనూ బ్లోయర్ మోటార్ ఫ్రీ రన్ అయ్యేటట్టుగా ప్రెజర్ జెట్తో మీరు క్లీన్ చేయమాకండి. అలాగా కనుక మీరు చేసినట్టయితే ఈ మోటార్ తిరగాల్సిన దానికన్నా ఎక్కువ RPM తిరిగి ఈ మోటార్ లోపల ఇంటర్నల్గా ఒక బోర్డు ఉంటుంది, ఆ బోర్డు కాలిపోతుంది. చాలామంది అడుగుతారు మోటార్ తిరగడానికి బోర్డు పోవడానికి ఏంటి సంబంధం అని. దానికి ఖచ్చితమైన ఆన్సర్ నా దగ్గర ఉంది. నా దగ్గర సమాధానం లేకుండా నేను 80% వీడియో చేయను. ఇప్పుడు మనం చూసినట్టయితే ఇది మామూలు మన ఏసీ మోటార్. ఈ ఏసీ మోటార్ లోపల మనం చూసినట్టయితే లోపల మామూలు మన కోర్ ఉంటుంది. మీకు గమనించినట్టయితే సాఫ్ట్ ఐరన్తో ఉన్న కోరు. ఈ రోటర్ కూడా దాదాపుగా అలాంటి కోరే. ఇందులో ఎటువంటి మ్యాగ్నెట్ లేదు. అంటే జస్ట్ సెన్సింగ్ కోసం ఇక్కడ చిన్న మ్యాగ్నెట్ ఉంటుంది, అది మన సిగ్నిఫికెన్స్ కాదు. కానీ రోటరు సాఫ్ట్ ఐరన్ తోటి ఉంటుంది. లోపల కోర్ కూడా మనం గమనించినట్లయితే కోర్ కూడా సాఫ్ట్ ఐరన్ కోరే. అంటే రెండు ఐరనే, ఇందులో ఎక్కడ మ్యాగ్నెట్ లేదు. కనుక ఈ మోటార్ని మనం ఎంత RPMలో తిప్పినా కానీ ఇందులోంచి బయటికి సప్లై అయితే రాదు. అంటే ఈ ఇందులోంచి బయటికి సప్లై రాదు. కానీ వేరాజ్ డీసీ మోటార్ విషయానికి వచ్చినట్టయితే ఇది డీసీ మోటార్ నేను ఓపెన్ చేసి చూపిస్తున్నాను. ఇదిగోండి, ఇది డీసీ మోటార్. లోపల ఇక్కడ ఈ వైండింగ్స్ లోపల ఇంటర్నల్గా ఉంది. దీని లోపల ఒక బోర్డు ఉంటుంది, లోపల మోటార్ ఉంటుంది. ఇప్పుడు ఇలా చూసినప్పుడు ఏమవుతుందంటే ఈ రోటర్ ఏదైతే ఉందో ఈ రోటరు మామూలు రోటర్ కాదు, ఇది మ్యాగ్నెటిక్ రోటర్. ఇప్పుడు గమనించినట్టయితే ఇదిగోండి, ఇది మ్యాగ్నెటిక్ రోటర్. ఇది మ్యాగ్నెటిక్ రోటర్ అవ్వటం వల్ల ఇది ఆల్రెడీ మనం తిరగాల్సినట్టయితే ఒక 1500 RPM తిరిగినట్టయితే ఏ ప్రాబ్లం ఉండదు. అంటే ఒకవేళ మనం ఈ మోటార్కి మనం మామూలుగా సప్లై ఇచ్చినట్టయితే మోటార్ తిరుగుద్ది. మోటార్ని తిప్పినట్టయితే ఇందులో సప్లై రిటర్న్ వస్తుంది బయటికి. అది పెద్ద ప్రాబ్లం కాదు. అంటే బోర్డు లోపల ఇంటర్నల్గా డయోడ్లు ఉండటం వల్ల బయటకు రాదు. కానీ లోపల అయితే జనరేట్ అవుతుంది, వోల్టేజ్ అయితే జనరేట్ అవుతుంది. కానీ మనం ఈ మోటార్ తిరగాల్సిన దానికన్నా ఎక్కువ RPM తిరిగినప్పుడు ఏమవుతుందంటే ఈ మ్యాగ్నెట్ ఏదైతే ఉందో మ్యాగ్నెట్ ఈ వైండింగ్స్లో కరెంటు పుట్టిస్తుంది. ఈ వైండింగ్స్లో లోపల ఇంటర్నల్గా కరెంటు పుట్టిస్తుంది. ఆ కరెంటు కూడా ఎంత కరెంటు పుడుతుందంటే అదే మనకి 2000 లోపు RPM తిరిగినట్టయితే మనకి మ్యాక్సిమం 400 volts వస్తుంది. దానివల్ల వచ్చిన నష్టమేం లేదు. కానీ ఎప్పుడైతే ఈ రోటర్ తిరగాల్సిన దానికన్నా ఎక్కువ RPM అంటే దాదాపు 5,000 నుంచి 10,000 RPM ఎప్పుడైతే తిరిగిందో దీని లోపల దాదాపు 1000 volts నుంచి 1500 volts జనరేట్ అవుద్ది. ఎప్పుడైతే 1000 volts 1500 volts జనరేట్ అయిందో ఈ మోటార్ లోపల ఉండే బోర్డు అయితే ఉందో బోర్డు ఇమీడియట్గా కాలిపోతుంది. అంటే మోటార్ టైట్ అయిపోయి జామ్ అయిపోతుంది. అంటే మీరు వాటర్ సర్వీస్ చేయడానికి ముందు ఓపెన్ చేసినప్పుడు కస్టమర్ చెప్తాడు మనకి జస్ట్ ఏసీ రన్నింగ్లో ఉంది, కూలింగ్ తక్కువ వస్తుందని చెప్తాడు. కానీ మనం వాటర్ సర్వీస్ చేసిన తర్వాత మోటార్ కాలిపోతుంది, బోర్డు ఆన్ అవుద్ది, కానీ మోటార్ 80% తిరగదు. పైగా మోటార్ జామ్ అయిపోయి ఉంటుంది. ఇప్పుడు ఆ కండిషన్లో కనుక ఉన్నట్టయితే మన కస్టమర్ చాలా ఇబ్బంది పడతాడు. మీరు వాటర్ సర్వీస్ చేయడం వల్లే మోటార్ కాలిపోయింది, మరి ఈ మనీ ఎవరు పే చేస్తారన్నది. ఈ ప్రాబ్లం రాకుండా ఉండాలంటే దయచేసి ఫ్రెండ్స్, మీరు ఎప్పుడు ప్రెజర్ జెట్తో కనుక సర్వీస్ చేసినట్టయితే బ్లోయర్ మోటార్ని మాత్రం చేత్తో పట్టుకో ఒక స్పాంజ్ ముక్క పెట్టండి, ఫ్రీ రన్ అవనివ్వకుండా. స్పాంజ్ ముక్క పెట్టి మీరు చేత్తో రొటేట్ చేస్తూ దీని బ్లోయర్కి మన ఏసీ తాలూకు బాడీకి మధ్యలో ఒక చిన్న స్పాంజ్ ముక్క పెట్టినట్టయితే అది ఫ్రీ రన్ అవ్వదు. ఫ్రీ రన్ ఎప్పుడైతే అవ్వట్లేదు మనకు కావాలంటే బ్లోయర్ని కనుక క్లీన్ చేసుకోవాల్సి వస్తే కొంచెం చేత్తో మనం రొటేట్ చేసుకుంటూ క్లీన్ చేసుకోవచ్చు. కానీ మోటార్ కాలిపోయే క్వశ్చన్ ఉండదు. మోటార్ కాలిపోయినట్టయితే కొన్ని బ్రాండ్ మోటార్లు అయితే మనకు దాదాపు 5,000 వరకు ఉంది. అదే మనకి మిత్సుబిషి కానీ మిగతా మోటార్లు ఏదైనా సరే 5,000 6,000 వరకు ఉంది కొన్ని మోటార్లు. మామూలు మార్కెట్లో ఈ చైనా మోటార్లు అయితే మనకు 1500 దాదాపు 1500 అవే ఉంటాయి. చైనా మోటార్లు అయినట్టయితే దాదాపు 1500 ఉంటాయి. అదే బ్రాండెడ్ మోటార్ అయితే దాదాపు 5 నుంచి 6,000 కూడా ఉన్నాయి. ఇప్పుడు ఈ 6,000 ఎవరు పెట్టుకోవాలని క్వశ్చన్. మనం సర్వీస్ చేస్తే వచ్చేది 500, మోటార్ వేయాల్సి వస్తే 5,000. కనుక ఆలోచించి చేయండి. ఎప్పుడైనా సరే డీసీ మోటార్ ఉన్న ఏసీని కనుక మీరు ప్రెజర్ జెట్తో క్లీన్ చేసేటట్టయితే ఎట్టి పరిస్థితులను బ్లోయర్ని ఫుల్ స్పీడ్లో వాటర్తో మాత్రం రన్ అవనవద్దు. స్పాంజ్ అయినా పెట్టండి, లేకపోతే చేత్తో పట్టుకునైనా క్లీన్ చేయండి తప్ప ఈ తప్పు మాత్రం చేయమాకండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో. నా వీడియోలు మీ సోషల్ మీడియా ప్లాట్ఫామ్స్లో షేర్ చేయడం ద్వారా ఇలాంటి మరిన్ని వీడియోలు చేసేందుకు అవకాశం ఉంటుంది. షేర్ చేయండి. థ్యాంక్ యూ.